真系点解呢个胶袋度有咁多胸樽同胸盒嘅？要唔要噶？梗系要啦，我好辛苦先搵翻嚟噶，你冇帮我抌咗佢啊？你要啲胸樽同啲盒嚟做乜嘢噶，家姐？我系要嚟同我班学生介绍容量噶。容量系乜嘢嚟噶？在我们的日常生活里面，用来盛载物体的器皿呢，我们就叫做容器。它们的形状有很多的，例如有些是做成樽的形状的，有些是做成盒的形状，有些是做成桶的形状等等。一个容器能够装到几多物体，这个就是它的容量了。哦，原来容量是这样的。没错了，等家姐问你啊，要比较两个容器的容量，你知不知道怎么做啊？怎么做啊？你都是想不到的了，等家姐告诉你知啦。妈咪啊，点啊？我听日去旅行啊，唔知带边个水壶好啊？而家天气咁热，你要带多啲水去啊。两个水壶，边个装嘅水多啲啊？唔知啊，呢两个水壶嘅形状又唔同，而且大细都差唔多，我都唔知边个水壶装水多啲咯。咁好容易啫，你装啲水入去，咁咪可以比较到咯。嗱，你先将呢个壶装满水先啦。哦。装满啊，妈咪，咁跟住点啊？好容易啫。嗱，你将呢个壶嘅水倒落去呢个壶度，咁你咪可以知道咯。啊，系喎。咁嗰个壶装满咗水啦，咁呢个壶仲有冇水啊？仲有水啊！咁即系呢个水壶装得多啲水咯。系喎，我听日就带呢个去啦。原来将一个容器所装嘅水倒入另外一个容器度，就可以比较到两个容器边个嘅容量大啲嘅。冇错啦。不过我哋亦都可以咁做噶噃，细佬又产出咁啊，好嘢又产出咁，我要多啲嘅杯，你自己拣啊，呢杯高啲，梗系做得多啲噶啦，我要呢杯啦，不过呢个杯肥啲噃，系喎，呢个杯肥啲，睇落又好似装得多啲，我都系要呢杯啦，好啦，呢杯俾你啦。咪住先，睇落高啲个杯装得多啲，我都系要高啲个杯啦。唉，怕咗你啦，等我帮你睇下边一只杯装得多啲啦。嗱，呢两只杯咧系完全一样大细嘅，我哋而家将呢两杯橙汁倒落呢两个杯度。嗱，我就倒高个杯，你就倒矮个杯啦。而家你话边杯多啲啦？系你倒个杯啊，家姐，我要个杯。唉，怕咗你啦，贪心鬼。嗱，呢一杯俾你啦。原来用另一个容器嚟做量度单位，亦可以比较到两个容器嘅容量嘅大细嘅。系啊，不过用嚟做量度单位嗰个容器嘅大细系要有规定至得噶。我想这个樽可以装到两杯水。
我就话佢可以装到三杯水啦。有咩可能呢？唔信，睇住啦。一杯，两杯，嗱三杯，问你服未？唔服啦，你用啲咁细嘅杯，睇下我呢度啦。嗱，一杯，两杯，嗱啱啱好啊，系两杯啊。你有乜理由用咁大只杯嚟量噶？家姐啊！他们怎可以用不同大小的杯来量到个樽的容量的？没错了，当然不可以啦。量度容量应该用大家供应的容量单位的。例如石、斗、升就是中国以前所用的容量单位了。这个容器的容量是一斗，而这个容器的容量就是一升。早晨啊，刘老板。啊，早晨啊，福哥，有来叠米啊？是啊，我老爷家的米就快吃完了，他叫我来叠一些米。哪只米漂亮 这只丝苗米啊，很软熟的。那就对了，我老爷最喜欢吃软的饭的，那就帮我装两斗啦。好啊，好啊。这里两斗米。哎，唔该晒，唔该晒。刘老板啊，老爷话记住数先，佢过两日之嚟一齐清晒啲数去。冇问题，冇问题。哈，几得意喎，家姐啊，唔知其他地方又点噶咧？其他地方咧，例如英国咁啊，佢哋以前所用嘅容量单位系加仑、夸脱同品脱。嗱。这个是英国人以前用的量杯，它的容量是一品脱，而这个啤酒杯它的容量也是一品脱。除此之外，以前也有人用重量单位来量度容量的。例如以前用来载奶给 BB 喝的奶樽的容量，多数都是用安士这个重量单位来表示的。大家用不同的单位来量度容量，你说几咁复杂同埋几咁唔方便呢？但若果我们用一个统一的容量单位，那就方便得多了。咁又系。所以而家世界上的大多数国家和地方，包括我们香港呢，都已经采用十进制量度单位的了。而十进制的容量单位就是升了。升的国际符号就是大街 L。那一升的容量究竟有几多啊，家姐？你跟我过来啊。这里呢就有个胶盒，它的内笼长十厘米，阔十厘米，高亦都是十厘米，它的容量刚好就是一升了。我咁高，我嘅容量梗系大过你噶啦。我嘅容量大过你嘅至真，唔系我嘅容量大过你嘅。我嘅容量大啲至真啊！你哋两个喺度嘈乜嘢啊？原来系鼎鼎大名嘅星先生啊！
啱啦，你嚟帮我哋做公证人啦。我嘅容量虽然啱啱好系一升，不过我唔识做公证人噶噃。等我嚟帮你哋做公证人啦。而家你哋两个都装满咗水啦，我将你所装嘅水倒入星先生度。嗱，啱啱装满，咁就可以知道你嘅容量系一升啦。咁我呢？你咪咁心急啦，等我倒咗呢啲水先，再将你所装嘅水倒入星先生度。咦？又啱啱好装满喎，即系话你嘅容量都系一升啦。而家可以知道你哋嘅外形虽然唔同，但系你哋嘅容量都系一升噃。细妹啊，如果我哋用呢啲日常用嘅玻璃杯装满汽水，倒入呢个星盒度，你估我哋要倒几多杯先可以倒满佢啊？我谂要倒三杯。看看你估得啱唔啱啊？一杯，两杯。原来要倒四杯至倒满嘅，咁即系话一升装嘅汽水可以装满四只呢啲杯啦。啱啦，喺日常生活里边，如果你留心啲睇下嘅话咧，你就会发觉有好多装饮品或者日用品嘅容器，佢哋嘅容量咧都系用升嚟表示嘅。例如呢啲装牛奶嘅樽，佢嘅容量系一升；呢啲装果汁嘅樽，它的容量亦是一升。这些装食油的胶樽，它的容量都是一升。这些装衣物油顺剂的樽，它的容量亦都是一升。这些装豆浆的纸盒，它的容量亦是一升。这些装橙汁的纸盒，它的容量你们知不知道是多少呢？我知道是一升。冇错啦，而呢啲汽水樽嘅容量就系二升啦。呢啲装雪糕嘅盒，佢嘅容量亦都系二升。呢个热水壶，佢嘅容量就大约系二升。装乳胶漆嘅罐嘅容量系有一升、二升同埋四升嘅。而呢啲装蒸馏水嘅樽，它的容量就大约是十八升了。哈，真是几多啊。除了刚才的例子之外，汽车的油缸和雪柜的容量呢都是用升来做单位的。哈，在日常生活里面和升这个容量单位有关的例子真是多的了。是啊，那你现在对容量的量度和升这个容量单位应该很有认识的了。